హే గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. 2 days నుంచి చాలా వర్షం పడుతుంది. సో భరత్ ఆఫీస్ నుండి వచ్చాక నాకు పునుగులు తినాలనిపిస్తుంది అన్నాను. అనగానే బయటికి తీసుకెళ్ళాడు. ఏంటో గాయ్స్, నేను ఇంట్లో ఉన్నప్పుడు మమ్మీ చేసి పెట్టినప్పుడు తినలేదు. ఇప్పుడు ఇక్కడ ఏం దొరకని ప్లేస్లో అన్నీ తినాలనిపిస్తుంది. అందుకే మమ్మీ ఇచ్చినప్పుడు తింటే బాగుండేది అనిపిస్తుంది. అప్పుడేమో వద్దు వద్దు అనేదాన్ని. ఇప్పుడు ఫుడ్ ఇక్కడ మేము వచ్చిన ప్లేస్లో ఫుడ్ చాలా ఎంజాయ్ చేసాం. మాకు దగ్గరలో ఉన్న కంట్రీ ఓవెన్కి వచ్చాం. మిర్చి బజ్జీ అండ్ పునుగులు సూపర్గా ఉన్నాయి. ఆ వర్షంలో ఈ వేడిగా తింటుంటే చాలా బాగుంది.